นี่คือต้นมะกรูดนะ ต้นมะกรูดบ้านเฮาเด้ อยู่ในบ้านผู้ข้า ป่าทองคำนี่แหละ อันนี้ต้นมะกรูดแหละ มีสรรพคุณดีสองอย่าง เพิ่นนี่ โอ้ย หลายอย่างเว้ย ใส่ต้มหั่นต้มนี่ เอาเฮ็ดอยู่เฮ็ดกินกะ ต้มเป็ดต้มไก่กะแซ่บคือเดียว ว่าง่ายๆ อันใบมะกรูดนี่ แต่เพิ่นมีสรรพคุณแบบหนึ่งใด ผู้ข้าได้เฮ็ดมาแล้วกับมันนี่ ใบมะกรูดบ้านเฮาแหละ หมากมันมีประโยชน์อะไรบ่ อันนี้หมากมันเด้ หมากมัน นี่แหละหมากกรูดละ อันนี้หมากกรูดอันนี้ แม่นไผมีกลิ่นปาก ในปากเนาะ ผู้ข้าเคยเป็น มีกลิ่นปากได้ ผ่าครึ่งแล้วมาอมโลด อมหมากกรูดอันนี้ อมไว้เลย อย่างน้อย 30 นาที เพิ่นสิหึนเท่าใด นี่ หึนแฮงเท่าใด อันนี้หานี่ อันหมากกรูดอันนี้หึนแฮง หึนบ่แม่นแฮงหึนธรรมดา ทั้งหูหึนทั้งคิ้ว ว่าง่ายๆ เพิ่นนั่น หมากกรูดอันนี้ ผู้ข้าได้ลองเบิ่งแล้ว ดีได้ ไผมีกลิ่นปากนี่ ใบมะกรูดนี่ต่างหาก แต่หมากมันนี่ มันมีประโยชน์แบบนี้ได้ แล้วก็มันไผเลือดแข้วออก แบบบ่รู้สาเหตุนี่ก็เพิ่นนี่ล่ะ ไปอมไปกินโลดนี่ นี่ตัวแก้เพิ่นหมากกรูดอันนี้ล่ะนี่ หมากกรูดนี่ผู้ข้าเคยเป็นเด้ มาอมโลด อันผ่าครึ่งแล้วก็อมไว้เลย มันสิหึนคิ้ว โอ้ย เป็นจะคำเว้าหึนทั้งส้ม ว่าง่ายๆ อันนี้มีหมด แต่ว่าไปต้องอดทนเด้ นี่ล่ะ ไผเป็นเลือดแข้วออกนี่ ต้องอมหมากกรูดนี่เด้อ หมากกรูดนี่มียา โอ้ เป็นยาดีได้หมากกรูดนี่ฮะ ผู้ข้าป่าทองคำได้ลองมาแล้ว นี่ เรื่องหมากกรูดนี่ อยู่ในเฮือนผู้ข้าป่าทองคำนี่ล่ะ แม่นไผบ่มีก็มาเอาได้ ว่าง่าย มาขอได้ บ่ให้ซื้อดอก ส่ำจะไปอมซื่อๆ นี่ หมากกรูดอันนี้ เพิ่นกำลังเป็นเด้ เพิ่นกำลังเริ่มเป็นหมากใหม่ นี่ มาเว้ามาจาเรื่องหมากกรูดเนาะ อันสรรพคุณแบบใดเนาะ ใส่ต้มเป็ดต้มไก่ก็ได้ ว่าง่ายๆ นี่ ต้มปูต้มปลาก็ได้ แต่ว่ามันไผอันเลือดแข้วออก หรือว่าอันปากเหม็น มีกลิ่นปากแบบนี้ ตัดหมากกรูดแล้วก็ผ่าครึ่งแล้วอมไว้เด้อ ประมาณ 30 นาที หรืออมดุๆ ตอนเช้าฮะ เวลาไปหลิ้นไปหัวนำหมู่ มันสิบ่มีกลิ่นปากได้ ว่าบ่เชื่อก็ลองเบิ่งเด้อ คำว่าแม่นคำผู้ข้าป่าทองคำเว้า เอามาให้ผู้ติดตาม เพื่อนๆ ได้เบิ่งได้ชม ว่าผู้ข้าน่ะ เฮ็ดมาแล้วได้ เฮ็ดลองเบิ่งแล้ว อันนี้ฮะ ใบมะกรูดอันนี้ ถ้ามีกลิ่นปาก เลือดแข้วออกก็อมไว้ แล้วก็กิน กินเลย น้ำส้มๆ กินโลด นั่น ผ่าครึ่งหนึ่งแล้วก็อม แล้วก็อมไว้ประมาณ 30 นาที หึงแฮงดี ว่าง่ายนี่แหละ นี่ เพิ่นนี่ เป็นยาวิเศษแบบหนึ่งได้ มันบ่แม่นยาผีบอกดอก ผู้เจ้าลองเบิ่งเนาะ ลองเบิ่ง ผู้เจ้ามีกลิ่นปากก็เลยใช้อันนี้แล้ว อันนี้ พยายามไปหลิ้นไปหัวนำหมู่ละ อมโลดหมากกรูดอันนี้ มันสิระงับกลิ่นปากดีโดยอัตโนมัติ ว่าง่ายๆ นี่ ลองเบิ่งเด้อ นี่ล่ะ ใบมะกรูด เดี๋ยวหมากกรูดบ้านเฮานี่ล่ะ ระงับกลิ่นปากได้ได๋